অ্যাকশন। ইয়া মালিক দামান, ইতা কিতা বা? ও তো কিতা আনছো? আমরা তো খাওরা কেউ নাই বা। জায়গা থাকো, অন্য থাকো। স্থির থাকো। ভালো, অন্য সাইড লইলাও। মিষ্টি উল্টি যায়। সমস্যা নাই, সমস্যা নাই, এই মালা লইলেই হয়, বুঝছো নি? তারা একটু ধরো, তারা একটু ধরো। কিতা করতাম তুই? তারা সকল মিষ্টি সব মিটাইয়া জিনিস কিনা হুরবাড়ি আইতেও পারে। খালি আপনার পুরি খাবেন। দোকান আর কেউ নাই, বুঝছেন নি? দুইজন আর কেউ হইতাছে না আমার। इधर सो भैया, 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 इधर सो भाई। বেশি খেলাই। অ্যাকশন। ইয়াল্লা, মতো থাকো। আমি তো শখ মিটাই আপনারার লাগি কিচ্ছু আনতাম পারলাম না, আপনার ফুরির কারণে। আমি চাইছিলাম তো সকলতা আনিতাম। ইতা কিতা মাতো? আম্মা হুনছো নি গো? তাইন দোকানো হামাইয়া কইরা দোকানর হকলতা লইয়া আইতা। ইতা তো তা খাইতো কে? তুমি বুঝো না নি? আমরা মানুষ কয়জন? আল্লাহ, খাওয়ার লাগি নি, দেখার লাগি, দেখবা সকলে। ও হুনো মাত। অপচয় করতা আর তুমি কইরা দেখতাম না। বাদে ফিরি দিতে তুই খাইলা না, কিতা কইলাম? কথা ঘুরাইছে। আবার যাবে। বেলা হয় না, একটু করা। বেলা হয়। খালি আমি একলা নি। খালি মুখ দিও। দামান্দরে কর, ওটা কোনটায়? অবায় চাই, অবায় চাই। আপনারা হ্যালো, ভাই, উঠুন না। ছোটা ভাই জানাই। আরে, আবির, কটা বাজে? একবার আজকে বুঝাতাম গিয়া, কালকে অর্ধেক হয়ে গেছে গিয়া। আচ্ছা ভাই, দেখছো নি, দেখছো নি। এই যে আমাদের ম্যান, এটা পাগল ম্যান, ডিপি, এই যে আমাদের DP, DPI, DPS, কিতা? ডিপিএস বলা, ডিপিআই নাই, ডিপিএস। না, মানে আমি ডিপিএস নাই। হ্যাঁ, নাই নি? তো আমরা ডিপিআই খুব, আমার নামে একটা ডিপিএস খুলি আছে। খুব পাওয়ারফুল ডিপিআই, মানে রাগ বেশি কিন্তু ভালোবাসাও আছে মনে মনে। আর ওই লাগে আমরার মেকআপ আর্টিস্ট, আমরার আবির ভাই, দোয়া করবা সবে তাইনর লাগি। আর অইলো আমার ভাতিজা, আমরার খুব মায়ার ভাতিজা, তার লাগি দোয়া করবা সবে। আমরা ইনো সব তার চাচাইন। আর অইলো আমরার ফকরানি। ওই যে না, না, না। ভাই সাহেব না, দুলাভাই। ফকির ক্যারেক্টার করে আর কি, দুলাভাই। আচ্ছা, ওই, এই পার্সনটা বিদায় করে লিবা এখন। পয়লা কইয়া বলে, "এই বেটা, তুই হামার লাখান হারাই রইলে কেনে?" কি করে যা? না, না, সামনে দি, সামনে দি। সামনে দি। ঠিক আছে, বুঝি লাগবে, এটা কিছু না, সামনে দি। যে আমিও নতুন, তুইও নতুন, নতুন, নতুন। দেখউক্কা, এক শট বুঝাইতে কত সময় লাগে? তারারে শট বুঝাইতে বুঝাইতে ডিরেক্টরর কাম শেষ। যাই। অ্যাকশন। ও বেটা, তুই তো বলছিস না, যা করো, তারপর না তোকে যা। ওই যে কি ভাই যাও। দেখছো নি? ও, তারা কয় দামান। দামান কিলা হউর বাড়ি আওয়া লাগে হিকো। বাপ রে বাপ, তুমি তো কুনতেও চিনো না। খালি বেশি কিছু না। ইয়াল্লা, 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 এটা কি? দুলাভাই, বুঝলাম না। না, বলো। ইস, আপনি গোসল করছেন না, কত গন্ধ শরীরে। দুলাভাই, তোমার খাইছলত পাল্টিল না। তোমার 100 দিন আমি তোমারে কইলাম, আমার জামাইর লগে দেখা অইলে তুমি পয়লা আগে বুক মিলানির চেষ্টাও করিও না। গোসল করছো কি কিতা না, তুমি আগে ফট করে বুক মিলানির চেষ্টা করলে। আর কিতা বে আফা, তুই তো জামাইরে হিকাস না নি ইতা কইতা। না, না, আতর মাখছি তো। ইয়াল্লা, ইয়াল্লা, এই বাজু লই লিছি গো সোনা গন্ধে। গলার মধ্যে কিতা পিনছো? ইয়াল্লা, ইয়াল্লা। না, এই কিতা ফারুক না, না, তেমন না। তাই নে, এমন আছে, এনে কই? তাই যে আতর মারো, এনে বাজু লই গেছে। না, না, ভাইরাল। দেখউক্কা, গাছো কাঠল আইছে। খুব সুন্দর কাঠল, বুঝছইন নি? দেখউক্কা, খুব সুন্দর কাঠল। সবে দেখবা, না কাঠল আছে। না আম আইছে, লেচু আইছে, তারা সবে, সবার দাওয়াত, পাকলে খাইবা আইয়া ইনশাল্লাহ। আর আমরার লাগি দোয়া করবা, আমরা যেন ওলা আপনারারে সব সময় দেখাইতাম পারি আর আপনারার লগে রাখতাম পারি, বুঝছইন নি? আম গাছ আছে, কাঠল গাছ আছে, ও মালটা আছে। দেখউক্কা, দেখা যার মালটা উল্টা। আরো আছে, লিচু আছে, কাঠ বড়ই আছে। ইলা খান করে। আতর মাখছো দুলাভাই, গোসল করি আতর মাখলে না ভালা। অখন আতরর গন্ধ আর আপনার ঘামর গন্ধ মিক্স অইয়া এমন এক দুর্গন্ধ সৃষ্টি অয়। আরে কিতা? হউর বাড়ি দিয়া আইছো। হউর বাড়ি কিনা কিনা করবে? বললাম, তেনে এখান থেকে আইছো। একটা প্যান্ট কিনতে হবে। টেকা যদি না থাকতো, আমারে কইলা না, এখানে প্যান্ট দুইটা দিলাম, এরে, নেক্সট টাইম না দুলাভাই দুইটা প্যান্ট এনে দেন দুলাভাই। খবর কত?